ที่น่าพิจารณาใคร่ครวญเบิ่งดีๆ เด้อ บ่มีอิหยังที่สิเป็นสาระแก่นสาร บ่มีสิ่งใดเลยสิเป็นความจีรังยั่งยืนและมั่นคงให้เฮาได้ บ่มี นี่คือพิจารณาเบิ่งความที่เฮาข้องคาทางใจ เกี่ยวข้องทางใจนะ ลูกเมีย ลูกผัวนั่นแหละ ไผก็ดี ที่มันเป็นเรื่องข้องเกี่ยวมากที่สุดเลย ข้องเกี่ยว เกี่ยวข้อง ผูกพัน อาลัย ยึดไว้ นั่นแหละ หนักตัวนี้ ส่วนประกอบอันอื่นก็คือ หลังจากลูกเมีย ลูกผัว แล้วก็คือทรัพย์สมบัติ เครื่องทำมาหากิน ที่อยู่อาศัย เครื่องนุ่งห่ม หมู่นี้แหละ ความปลอดภัยหลายๆ อย่างเนี่ย เงินทอง นี่แหละ รองลงมาจากต้นเหตุใหญ่มันก็คือมาจากคำว่า ความยินดีพอใจในความเป็นผัวเป็นเมียเนี่ย เอิ้นว่าความยินดีพอใจในรูปรสกลิ่นเสียงสัมผัสอารมณ์ความรู้สึกนั่นแหละ ผลพวงมันก็มา บาดนี้ก็ได้ลูกมา ผลพวงมันก็มาต่ออีก ก็ได้แผ่นดินมา เพื่อจะทำมาหากิน สร้างบ้านสร้างเรือน สร้างทรัพย์สินสมบัตินั่นนี่ วางอนาคตแผนการไปเรื่อย นั่นแหละ แต่เฮาอยู่ในระดับนี้ว่า ระดับว่ามีความเข้าใจดีแล้ว ได้ยินได้ฟังดีแล้ว เปรียบเทียบดีแล้วนะ เปรียบเทียบเข้าใจเข้าถึงยอมรับจั่งซี้ ก็บ่แม่นว่าเฮาสิปล่อยปละละเลยออกมาจากทุกอย่างดอก ปล่อยวาง คือเข้าใจ คือยอมรับ แต่ว่าผู้เขาบ่ทันได้ปล่อยวางจั่งซี้ เฮาก็มีการบอก มีการสอน มีการแนะนำในวิถีที่ทาง วิธีทางการใช้ชีวิตให้มันถูกต้องตามธรรม ถูกต้องตามความเป็นจริง เป็นไปเพื่อความบ่เบียดเบียน ทำลายให้ทั้งคนและสัตว์เสียชีวิตและทรัพย์สินนั่นแหละ ตัวเฮาเองก็ยังฮักชีวิตเฮาเองอยู่ ก็ยังมีความหวงแหนในทรัพย์สินอยู่ จั่งว่าการฝึกหัดปฏิบัติที่นี่ก็เลยให้ทุกคนมีเครื่องอยู่ เอิ้นว่าวิหารธรรมก็ว่า เรือนแห่งใจก็ว่า ให้มีเครื่องอยู่ แล้วก็ให้มีสติระลึกนึกถึงสัมมาสติ นึกถึงความเห็นตามความเป็นจริง ก็คือสัมมาทิฏฐินั่นแหละ เว้าหยังก็จริง กระทำหยังก็จริง เว้า หรือว่าความเพียรพยายามก็ประกอบไปด้วยความจริง บ่ผิดเพี้ยนไปอย่างอื่น สัมมาอาชีโวก็ประกอบอาชีพโดยสุจริต บ่มีอาชีพที่มันขัดขวางพระนิพพาน ค้ามนุษย์ ค้าสัตว์ ค้าเนื้อ ค้ายาพิษ ค้าอาวุธหมู่นี้ ก็บ่ให้มันมีแนวนี้ นี่คือ ถ้าเฮาได้เข้าใจชีวิตดีแล้ว บอกสอนเขาไว้พอเป็นแนวทาง ถึงแม้นว่าเขาจะเฮ็ดบ่ทันได้ สักวันหนึ่งเขาก็ต้องได้ เพราะว่ามันเห็นตามความเป็นจริงได้แล้ว เพียงแต่ว่ามันวางบ่ทันได้ ฉะนั้นพวกเฮานี่ก็จักได้หรือบ่ได้แหละนะ แต่ว่าให้หาเครื่องอยู่ ให้มันก่อเกิดพลังใจหรือกำลังใจ ก่อเกิดกำลัง ให้มันตั้ง ให้มันมั่น บ่ให้มันไขว้เขว บ่ให้มันหวั่นไหวไปกับเสียงสรรเสริญ เสียงนินทา ได้มาเสียไป ลาภยศเสื่อมยศหมู่นี้ เพราะสุดท้ายแล้วคือบ่มีผู้ใดหนีความจริงจากความแก่ ความเจ็บ แล้วก็ตายได้ บ่มีผู้ใดหนีสิ่งนี้ได้ แต่ว่าการดำรงชีพอยู่ การใช้ชีวิตอยู่นี่ เฮ็ดให้มันถูกต้องตามธรรม ตามสัมมาทิฏฐิ นั่นจั่งว่าคำว่าสัมมาสติจึงพิจารณาใคร่ครวญดีแล้ว เห็นตามความเป็นจริงแล้ว ทุกอย่างเกิด ทุกอย่างดับ แต่สิ่งที่เฮามีอยู่ ก็ใช้มันเป็นประโยชน์ ประโยชน์นี้เป็นประโยชน์ที่บ่เบียดเบียน ประโยชน์บ่ทำลาย ทรัพย์สมบัติที่เฮาทุกคนมีอายุมากแล้วจั่งซี้ ปล่อยเขาดำเนินชีวิตของเขาไป แต่ว่าแนะนำน่ะ แนะนำอยู่ แต่ว่าหัวใจของเฮา ความรู้สึกนึกคิดของเฮาต้องเข้าใจ แม่นเฮาสิห่วง แม่นเฮาสิฮักมากเพียงใดก็ช่าง สุดท้ายเฮาก็หนีธรรมชาติอันความตายไปบ่ได้ หนีบ่ได้แน่นอน ก็เลยต้องพยายามควบคุมความคิดของเจ้าของเอง เข้ามาอยู่กับตัวเอง ลมหายใจก็คือตัวเอง สติก็คือลมหายใจ ปัจจุบันก็คือลมหายใจ นั่นแหละจั่งว่าหาเครื่องอยู่ อยู่ด้วยลมหายใจมั่ง อยู่ด้วยอุณาโลม หรือทรงฌานเจริญฌานด้วยปีติมั่งก็ว่าไป แต่เฮาอยู่ได้แค่นี้แล้ว มันก็ค่อยๆ เกิดก่อกำลังขึ้นมาเอง กำลังนี่เป็นกำลังทางสติ คือนึกได้เร็วในความดึงความคิดที่มันกำลังแล่นไป กลับขึ้นมาอยู่ลมหายใจกับอุณาโลมได้เร็ว เรียกว่าสติ ดึงกลับขึ้นมาได้เร็ว ปัญญา เพราะว่ามันรู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงนั่นแหละ คำว่าปัญญาก็ดี แต่ว่ามันหังตัดบ่ทันได้เลยโดยเด็ดขาด ก็เลยว่าต้องรักษาสติ ดึงขึ้นมาลมมั่ง ดึงขึ้นมาอยู่ในอุณาโลมมั่ง นั่นแหละจั่งว่าคนเฮาสิฮักกันมากเพียงใดก็ช่าง กอดกันอยู่มันก็ตายคากอดนั่นแหละ เฮาก็เคยเห็นแล้วตัว คนที่ปู่ย่าตายายเฮาตาย หรือบางคนก็ลูกตายก่อนจั่งซี้ จับมือกอดกันไว้ มันก็ตายคาอ้อมกอดนั่นแหละ ก็ยังมี สิ่งที่ดีที่สุดในชีวิตมนุษย์นี่คือธรรมะ แต่ธรรมะที่เฮาก็ต้องเว้าให้เขาฟัง แนะนำพร่ำสอนเขา เพราะว่านั่นคือทางออกจากความเวียนว่ายตายเกิด ออกจากวัฏจักร วัฏจิต วัฏแห่งความคิด คนเฮา ถ้าบ่มีธรรมะเป็นเครื่องแยกแยะว่าควรหรือบ่ควร ไหลไปตามความคิด ไหลนี่ คิดว่าจะพูดอย่างนี้จะทำนี้ คิดเลยทำเลยพูดเลย เนี่ย พวกบ่มีเบรก ก็คือบ่มีธรรมะนั่นแหละ บ่มีเบรก บ่มีสตินั่นแหละ บ่มีสติธรรมปัญญาธรรม สติธรรม ระลึกนึกถึงความจริง ปัญญาธรรม รู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงว่ามีความเกิดเป็นธรรมดา เมื่อมีความเกิดแล้วก็มีความแก่ ชราภาพ เจ็บไข้ป่วย ตาย สติธรรม ปัญญาธรรม จั่งว่า ใคร่ครวญเบิ่งคักๆ แล้วก็พยายามหาเครื่องอยู่ ที่อยู่แห่งใจ เรือนแห่งใจ ลมหายใจนี่กับอุณาโลมนี่ กายเวทนาจิต จิตเวทนากาย ให้มันตั้งมั่นเป็นหนึ่งให้ได้ เรียกว่าสมาธิ จิตตั้งมั่น จะให้มันหนีออกจากฐาน ฐานนี่คือเครื่องอยู่แห่งใจ เรือนแห่งใจ หรือทำความรู้สึกตัวทั่วพร้อมให้เป็นหนึ่งอยู่ในกาย เพิ่นเอิ้นเรียกว่ากายเวทนาจิต จิตเวทนากาย เวทนาเนี่ยบ่แม่นความรู้สึกอันพอใจและบ่พอใจ สุขหรือทุกข์อิหยังบ่มีดอก ถ้าเฮารู้จักแล้วว่า อย่าหนีออกจากฐานเด้อนี่ ลมหายใจนี่ บางคนก็เมื่อมันชินชำนาญดีแล้ว มันบ่ดึง ถ้าบ่คิดอิหยังเลยนี่ ลมหายใจก็บ่คิดถึง แต่ว่าอยู่ในความรู้สึกของมันเกิดเอง เพราะว่ามันเป็นความบ่คิด แต่ความบ่คิดแล้ว ความรู้สึกทางกายสิแผ่กระจายอาการอิ่มเอิบของจิตที่มันสงบ ที่มันได้พักผ่อน ที่มันบ่ทำงาน ที่มันบ่แล่นแสวงหาความอยากได้อยากดีอยากมีอยากเป็น เอิ้นว่ามันสงบ มันสงบก็ว่า มันสุขก็ว่า นั่นเลยส่งอาการปีติออกมาทางความรู้สึกทางกาย ที่เฮาตั้งไว้ในฐานกลางหน้าผากเฮาเองนี่แหละ นี่แหละ ให้อยู่กับสิ่งนี้ อยู่ไปอยู่มา อยู่จนตายพุ้นละ ทำให้บ่อย ทำให้มาก เดี๋ยวก็เกิดความเคยชิน อย่าหนีออกจากฐานนี้ เริ่มต้นฝึกแรกก็ต้องอาศัยลม เมื่อจับจุดได้แล้วก็อาศัยอยู่กับอาการปีติปราโมทย์ พุทธเจ้าเพิ่นก็เน้นเด้ ชาพะคุโรภิกขุ สติสัมปชัญญัง พวกเราพึงพยายามทำให้มาก เพ่งอยู่ในอารมณ์อันเดียวที่เป็นหนึ่ง อารมณ์ที่เป็นหนึ่งนั่นแหละ เรียกว่าจิตสงบก็ว่า เรียกว่าจิตตั้งมั่นก็ว่า เป็นผู้มีสัมมาสติก็ว่า เป็นผู้มีสัมมาสมาธิก็ว่า นั่นแหละ ชาพะคุโรภิกขุ สัมมาสตินี่ เพิ่นให้พวกเฮานึกถึงเร็วๆ แน่ สัมมาสติ นึกถึงเข้ามา แล้วมาเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ให้มันเป็นสติธรรม ปัญญาธรรมก็ว่า นั่นแหละ ที่จริงวิธีปฏิบัติ มันบ่ได้ยากดอก ถ้าเฮาจับจุดได้แล้ว เรียกว่าฐานที่ตั้งแห่งจิตก็ว่า สมาธินี่คือจิตตั้งมั่น ตั้งอยู่ไส บางคนตั้งบ่ทันเป็นก็ตั้งอยู่ลมกับอุณาโลม แต่เฮาตั้งเป็นแล้ว อยู่เป็นแล้ว รู้เป็นแล้ว ใคร่ครวญพิจารณาดีแล้ว ถ้ามันอยู่หม่องนี้ มันบ่มีความเร่าร้อนกังวลอีใด อันใดกับสิ่งใดเลยน้อนี่ ก็นั่นแหละ ให้มันอยู่จุดเดียวนั่นแหละ อยู่จุดเดียว อยู่ในฐานเดียว ความรู้สึกเดียว จิตมันก็เป็นหนึ่งหั่นน่ะ นั่นแหละ จิตที่อยู่กับ เรียกว่าสุขเอกัคคตา ก็เรียกว่าสงบนั่นแหละ สุขใดที่จะเสมอด้วยความสงบไม่มี สงบนี่ปราศจากความคิดนึกปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น บ่มี บ่ได้คิดถึงไผ จึงบอกว่าค่อยๆ ฝึกไป เฮ็ดไป เมื่อมันตั้งมั่นดีแล้ว อยู่ดีแล้ว เรียกว่า เลยเอิ้นว่าวิหารธรรม เอาตัวนี้เป็นเครื่องอยู่ตามความเป็นจริงว่า เฮาอยู่กับสิ่งนี้ กับความรู้สึกนี้ ความรู้สึกในกายหน่วงๆ นี่ มันสุขจริงก็ว่า มันสงบก็ว่า บ่มีความเร่าร้อนกังวลนั่นแหละ ฝึกเอา เฮ็ดจั่งใดพวกเฮาทั้งหลาย เบิดอยู่ในนี่ หนีบ่พ้นความตายดอก จะรักก็ช่าง จะเกลียดก็ช่าง ตายจากกันเหมือนเดิม จะมีสมบัติมากหรือจะมีสมบัติน้อย ก็ตายจากสิ่งที่มีคือเก่า นั่นแหละ แล้วคนที่เฮามี หรือคนที่เฮาฮัก เฮาก็บ่ได้อยากให้เขาตายจาก เขาก็ยังตายจาก ตัวเฮาเองก็บ่อยากตายจาก ก็ต้องตายจากนี่ มันเป็นธรรมชาติ มันเป็นธรรมดา มันบ่มีอิหยังเลิศ มันบ่มีอิหยังที่ขวนขวายดิ้นรนมาก เนี่ย เพิ่นจั่งว่า คำว่ามัชฌิมาปฏิปทาในการใช้ชีวิต เป็นกลางๆ สิ่งสำคัญที่สุดในชีวิตมนุษย์คืออาหาร อาหาร ที่อยู่อาศัย เครื่องนุ่งห่ม ปิดบังความร้อนหนาว เจ็บไข้ได้ป่วยก็พอมียาแก้ปวด ยารักษาโรคนั่นแหละ ทุกคนก็ผ่านชีวิตมามากแล้วล่ะ ควรสิรู้แล้วล่ะว่าอะไรคืออะไร อะไรเป็นอะไรพร้อม ควรสิปล่อย ควรสิวาง ควรสิเห็นได้แล้วแหละ แต่ในการปล่อยวางมันเอาความคิดสรุปลงได้อยู่ แต่ว่าบ่แม่นปล่อยวางโดยความคิด ต้องบ่คิดจั่งสิปล่อย เฮาจึงหาวิธีหยุดคิดของเฮาเองนั่นแหละ หยุดคิดในความอยากได้อยากเป็นดอก อันนี้ จั่งว่าอยู่ในฐานเด้อ อย่าออกจากฐาน ผู้บ่ทันได้ตั้งมั่นดี ลมหายใจกับอุณาโลม ผู้ตั้งมั่นดีแล้ว ก็อยู่กับอุณาโลมอยู่เท่านี้แหละ นั่นแหละ เอาละ พอ